제가 이번에 제 샵 에어컨 청소를 위해서 현란한 드릴이라는 유튜브에서 영상을 봤는데요, 정말 깨끗하게 하는 것 같아서 에어컨 청소를 위해서 관리하시는 분을 불렀습니다. 네, 안 나오진 않을 것 같아요. 많이 나오네요. 물론 그 시원하네요, 제가.
그냥 에어컨이면 그게 뭔가? 통풍? 그럼 냉방이 되죠. 난방 없으신 분들도 에어컨. 아, 탈취제 때문에 그런지 냄새가 다르네요. 네, 좀 마르면은 좀 또 달라져요. 네. 네, 그러니까 나오는 게 그 나쁜 향이 아니라 네, 향이 달라. 뭐라고 말을 할 수는 없는데 나쁜 향이 아니라 냄새가 좀 바뀐 것 같은 느낌이 드네. 피톤치드의 향을 그렸다더라고요. 아, 이게 나중에 피톤치드 저도 하나 살 생각 있거든요. 원액. 아, 원은요? 그 이거는